بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އަވަދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ދުވަސްވީ، އެންމެ އިތުބާރު ކުރެވޭ ފަތްތައް. ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ފަރާތުން ރަސްރަސްކަލުންގެ ބަސްފުޅުތައް ކަނޑާ ނަގާ ލިޔެވިފައިވާ ތަރިކައެއް. އާދެ، އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ވިސްނުމާ އަގީދާއަށް އައި ބަދަލުތައް އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ދައްކާ ހެކިތައް. އާދެ، އެއީ ދިވެހިންގެ ލޯމާފާން. ދިވެހިންގެ އިހުގެ ލޯމާފާން. މި ލޯމާފާންތަކުން އެތައް ވާހަކައެއް އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލޯމާފާންތަކުން ކިޔާދެނީ މި މައުޟޫޢު. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްކަލުންގެ ނަސަބުނާމަ، އެ ރަސްކަލުން ރަސްކަން ކުރެއްވި މުއްދަތާ ރަސްކަން ދެމިގެން އައި ގޮތް. އާދެ، މި އަޅުގަނޑުމެންގެ އެކި އެކި ރަސްރަސްކަލުންގެ މިފަދަ މައުލޫމާތު، މިފަދަ މި ލޯމާފާންތަކުގަ ހިމަނާފައިވޭ. ދަންނަވަންތޯ، ކޮންމެ ލޯމާފާނެއްގަވެސް އެ މާފާނެއް ލިޔުއްވި ރަސްރަސްކަލުންގެ ނަސަބުފުޅު ބަޔާން ކުރެވިފައިވޭ. މިސާލަކަށް ބަލާލަމާތޯ ދަނބިދޫ ލޯމާފާނަށް. މި ލޯމާފާނުން އެނގޭ ގޮތުގަ، މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، އެދުވަސްވަރު ގަޑަނާދިއްތަ މަހާރަދުން ރަސްކަން ކުރެއްވިކަން. އޭގެ ކުރިން ސުވާސްތި ސިރީ ދަރަމަނަންދަ ރަސްކަން ކުރެއްވިކަމާ، އޭގެ ކުރިން ސުވާސްތި ސިރީ ބުވަނަ ބަރަނަ ރަސްކަން ކުރެއްވިކަން ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ އޭގެ ކުރިން ސިރީ ތްރިބުވަނަ އާދިއްތަ ރަސްކަން ކުރެއްވިކަމާ، އޭގެ ކުރިން ތީމުގެ މަހާބަރަނަ ބޮޑުރަސްގެފާނު ރަސްކަން ކުރެއްވިކަން ވެސް ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ މިފަދަ ލޯމާފާންތަކުން އަޅުގަނޑުމެންނަށް އެ ރަސްރަސްކަލުންގެ ފުރިހަމަ ނަންފުޅާ، އާއިލާ މެމްބަރުންނާ އެހެނިހެން މައުލޫމާތުވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްކަލުންގެ ނަސަބުނާމަ. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަމިއްލަ ބަހެއް އޮތްކަމާ، އެ ބަހަށް އައިސްފައިވާ އެކި އެކި ބަދަލުތައް. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އިސްދޫ ލޯމާފާނެއް، ދަނބިދޫ ލޯމާފާނެއް ކިޔާފިނަމަ، އޭގަ ބުނެފައިވާ ވާހަކައެއް ދޭހަ ނުވެދާނެ. އޭގަ ބުނެފައިވާ އެއްޗެއްވެސް ނޭނގިދާނެ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އިނގޭ އެއީ ދިވެހި ބަހުން ލިޔެފައިވާ ލޯމާފާންތަކެއްކަން. އާދެ، އޭގެ ލިޔުމުގެ އޮނިގަނޑާ އެތުރުމަށް ބަލާފަ އެއީ ދިވެހި ބަހުގެ އޮނިގަނޑުކަން ކުޑަހުވަދޫ ލޯމާފާން އިނގިރޭސި ބަހަށް ގެނެސްދެއްވި ޕްރޮފެސަރ ޖޯޖް ކިޕަޓް ފާހަގަކޮށްފައިވޭ. އަދި ކޮބައިތޯ މި ލޯމާފާންތަކުން އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ ބަލާޣާތްތެރިކަމާ ފަސާހަތްތެރިކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ މުއްސަނދިކަމާ ތިޔާގިކަން، ތަނަވަސްކަން ފާހަގަކޮށްލެވޭ. ބައްލަވާލައްވާ. މީގެ 800 އަހަރު ކުރިން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ގަޑަނާދީއްތަ މަހާރަދުން ދަނބިދޫ ލޯމާފާންގަ ސިފަކޮށްލައްވާފައިވާ ގޮތަށް. އޭގަ ވިދާޅުވެފައި ވަނީ، ހުސްވުމެއްނެތް ޖަވާހިރެއްގެ ހަޒާނާއެއްފަދަ ރަސްކަލެއްކަމަށް. އެސްތަކުން ޖަރީވެފައިވާ ތާޖަކުން ޒީނަތްތެރިވެވަޑައިގެންފައިވާ ރަސްކަލެއްކަމަށް. 10 ދަރިކޮޅުންގެ ބާރު ލިބިވަޑައިގެންނެވި އެ ކަލަމިންޖާގެ ބަސްފުޅުތައް ރަތް މުކެއްހާ ރީތިކަމަށް. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހެއް އޮތްކަމާ އެ ބަހަށް އައިސްފައިވާ އެކި އެކި ބަދަލުތައް. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ލިޔުމުގެ ނިޒާމެއް ގެންގުޅުނުކަން. މި ލިޔުމުގެ ނިޒާމަށް އައިސްފައިވާ ބަދަލުތައް. އަޅުގަނޑުމެންނަކީ އަމިއްލަ އަކުރެއް ބޭނުންކުރާ ބައެއްކަމާ، އެ އަކުރު ބޭނުންކުރުމުގަ، އެ އަކުރު ލިޔުމުގަ އަޅުގަނޑުމެން ކުޅަދާނަކަން. ބައްލަވާލައްވާ. އިސްދޫ ލޯމާފާނުން އަޅުގަނޑުމެން އެވޭލާ އަކުރު، އާދެ، ވާތުން ކަނާތަށް ލިޔުނު އަކުރު ބޭނުންކުރިކަން ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ ޕްރޮޓޯ ނާގަރީ އަކުރު އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ އޮތްކަން އެނގިގެންދޭ. މާލޭ ބޮޑުގަލު މިސްކިތު ލޯމާފާނުން އަޅުގަނޑުމެން ދިވެއްސަ އަކުރު ވާތުން ކަނާތަށް ލިޔުނުކަން އެނގޭ. ގަމު ލޯމާފާނާ ކުޑަހުވަދޫ ލޯމާފާން ފަދަ ލޯމާފާންތަކުން އެވޭލާ އަކުރު އަޅުގަނޑުމެން އެކި އެކި ދުވަސްވަރު ބޭނުންކުރިކަން ވެސް ޔަގީން ކުރެވޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް އާ އަޑުތަކާ އަކުރުތަކެއް ތައާރަފްވިކަން ވެސް މި ލޯމާފާންތަކުން އެނގިގެންދޭ. ދަންނަވަންތޯ، މިފަދަ ލޯމާފާންތަކުން އަޅުގަނޑުމެން އެވޭލާ އަކުރު ބޭނުންކުރުމަށްފަހު ދިވެސް އަކުރު ބޭނުންކުރަން ފެށުމުން ފާފާ، ޏަވިޔަންޏާ، ޒަވިޔަންޏާ، ޗަވިޔަނި ފަދަ އަކުރުތައް ތައާރަފްވިކަން ހާމަވެގެންދޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ލިޔުމުގެ ނިޒާމަށް އައި ބަދަލުތައް. އަޅުގަނޑުމެންނަކީ މި އަކުރުތައް ބޭނުންކުރުމުގަ ކުޅަދާނަ ބައެއްކަން. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު. އިސްލާމް ދީނަށް ދެއްވި އަހައްމިއްޔަތު، މިސްކިތްތަކަށް ކުރި ލޯބި. އާދެ، ދިވެހިރާއްޖެ އިސްލާމްވިތާ 41 އަހަރު ފަހުން ލިޔެވުނު އިސްދޫ ލޯމާފާނާ، އޭގެ އެއް އަހަރު ފަހުން ލިޔެވުނު ދަނބިދޫ ލޯމާފާންގަ ވާގޮތުގަ، އޭރު އިސްދޫއާ ދަނބިދޫގަ ތިބި ކާފަރުން މުސްލިމް ކުރެއްވި، އިސްލާމް ކުރެއްވި. އޭރު އެ ދެ ރަށުގަ ތިބި ހާމުދުރުންގެ ޖަމާޢަތްތައް ނައްތާލި. އަދި ކޮބައިތޯ ބުދުދީންގެ ވޭރުތައް ހަލާކުކުރައްވާ މިސްކިތްތައް ބިނާކުރެއްވި. އެ ބިނާކުރެއްވި މިސްކިތްތަކާ ބެހޭ އެކި އެކި މަޢުލޫމާތުތަކާ، ބޯގެއަށް ދެއްވި ބިންތަކާ، އަދި ކޮބައިތޯ އެ މިސްކިތްތައް ބަލަހައްޓަން ހަވާލުކުރެއްވި މީހުންގެ ނަންތައްވެސް މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ މި ލޯމާފާންތައް ލިޔުއްވި ރަސްރަސްކަލުންގެ ނަންފުޅާ، އެ ލޯމާފާންތައް ލިޔުއްވި ކަމުގެ ހެކިވެރިންގެ ގޮތުގަ ތިއްބެވި އިސްވަޒީރުންނާ އެހެނިހެން އިސްވެރިންގެ ނަންތައްވެސް މި ލޯމާފާންތަކުން ފާހަގަކޮށްފައިވޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު، މި އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ދެއްވި ލޯތްބާ ޤަދަރު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ލޯމާފާންތަކުން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކައެއް ކިޔާދޭ. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްރަސްކަލުންގެ ނަސަބުނާމަ ކިޔާދޭ. އަޅުގަނޑުމެންނަކީ އަމިއްލަ ބަހެއް ގެންގުޅުނު ބައެއްކަމާ، ގެންގުޅޭ ބައެއްކަމާ، އަޅުގަނޑުމެންގެ މި ބަހަށް އައި ބަދަލުތައް، ލިޔުމުގެ ނިޒާމަށް އައި ބަދަލުތަކާ އަދި އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު ވެސް ކިޔާދޭ. އެހެންކަމުން ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލޯމާފާންތައް އަންނަން އޮތް ޖީލުތަކަށް ވާސިލްކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިޔަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.